시작. 방송 중단이 아니라 녹화 아, 시작. 중단. 나 왜 이러지? 녹화 시작은. 자, 이제 이건 앞에 건 자르면 되니까. 자, 이제 하겠습니다. 하나, 둘. 안녕하세요. 안녕하세요. 동두천 예쁜길 동네 한 바퀴 동두천 비타민 임현숙 의원입니다. 여기는 동두천시 복합 커뮤니티 센터 7층 미디어 센터 크리에이티브실에서 진행하고 있습니다. 오늘도 어김없이 3차를 즐겁게 함께한 예쁜길 크루들이 함께했습니다. 안녕하세요. 예쁜 길을 걷는 지영미입니다. 안녕하세요. 같이 걸었던 박재입니다. 땡. 다시 해 처음부터. 아, 중단하지 마. 아, 중단하지 말고 말고 녹화는? 내가 잘라서 할 거니까. 아, 중단해야 돼. 중단. 네. 중단했어요? 네, 좋습니다. 다시 시작하면 시작해 주세요. 시작. 이제 진짜 가. 이제 진짜 가고 음. 여기에 하나가 빠졌어. 롱다리 아니 여기 요거 위에 롱다리만 팔지? 아니 그들이 함께했습니다. 함께한 분들이 자기소개를 듣겠습니다. 아, 그걸 함께한 얘기하시구나. 분들의 자기소개를 아, 듣겠습니다. 이게 잘려서 그래요. 잘려서 그래. 음. 그냥 우리가 알아서 하자. 응. 일단 녹화 시작. 잠깐만요. 다시 시작. 안녕하세요. 안녕하세요. 동두천 예쁜길 동네 한 바퀴 동두천 비타민 임현숙 의원입니다. 여기는 동두천시 복합 커뮤니티 센터 7층 미디어 센터 크리에이티브실에서 진행하고 있습니다. 오늘도 어김없이 3차를 즐겁게 함께한 예쁜길 크루들이 함께했습니다. 예쁜길 크루들이 함께한 예쁜길 크루들이 자기소개를 하겠습니다. 네, 안녕하세요. 예쁜 길을 걷는 지연미입니다. 네, 함께 걸었던 박재입니다. 함께해서 너무 행복합니다. 네, 저도요. 그럼 3월 예쁜길 동네 한 바퀴를 같이 걸었는데요. 그날은 롱다리는 한 18,000보 정도. 그렇죠. 저는 또 우리 다 같이 숏다리 저희가 2만 보 정도 걸었습니다. 네. 날씨도 너무 좋았어요. 네네. 함께한 느낌이 연미님은 어땠어요? 저희가 지행역을 먼저 시작을 해서 걷기 시작을 했잖아요. 이날은 그래도 덥지도 않고 뭐 춥지도 않고 날씨가 너무 좋았던 것 같아요. 그래서 좀 걷는데 조금 수월했다라고 볼 수가 있겠죠. 네. 그래서 보산역을 아니죠. 이제 너무 빨리 잠깐 끝났어. 꺼주세요. 이게 너무 길었다. 이걸 먼저 아니 꺼야 돼. 일단 얘 녹화를 이걸 끌 때 얘를 켜고 꺼야 돼. 키고. 얘를 켜놓고 키고 꺼야. 끄고 그래야 이게 화면이 안 아니 나오고. 얘 나올 때 이 연미가 쭉 얘기하면서 걸었어요. 그래서 걸으면서 여기 숲길을 얘기를 해야 되거든. 틀어줘야 돼. 숲길을 얘기를 하면서 네. 바로 숲길 얘기하기 전에 틀어줘야 되는 거야. 다시 한 번만 해볼게요. 그러면. 그러면은 우리가 저기부터 하자. 연미 인사부터. 우리 인사를 네, 다 네, 네. 끝났으니까 이걸 끄기 전에 얘를 켜고 키고 얘를 얘를 켜고 그 다음에 두 번째. 네. 두 번째 두 번째. 보살 걷는 거 했지? 네. 아니 걷는 첫 거부터 번째, 해야 돼. 거 첫 이제. 번째부터 해야 돼. 첫 번째부터 해야 돼. 다시. 네. 자, 그래서 여기서 내가 할게 이거. 네. 이제 걷는 거 네. 녹화. 네. 자, 걷는 거. 저희가 지행역부터 시작을 해서 걷기 시작을 했죠. 그래서 지행역부터 걷다 보면은 저희가 이제 거의 소유산 방향이죠. 소유산 방향으로 시작을 하면 부영 아파트, 그다음에 대방 아파트 그쪽으로 부유를 해서 쭉 가다 보면 맞아요. 아마 보산역이 나올 거예요. 그래서 이 숲속이 진짜 왼쪽 오른쪽 방향을 틀 때마다 서로 좀 틀린 풍경을 볼 수가 있는데 맞아요. 정말 그 풀숲 사이사이가 공기 자체도 틀리고 너무 좋았던 것 같아요. 네, 그래서 우리가 보산역을 좀 지나고 네네. 보산 그래피티 버카를 보며 네네. 추억의 음악도 듣고 네네네. 추억의 이제 그래피티 네. 설명도 들었는데요. 네네네. 우리가 이렇게 푸드코트 네. 우리 여기가 어디죠? 그 광장 월드 스트리트 길이죠. 네네네. 보산역. 그러면서 우리가 걸었어요. 걸으면서 또 요 달락달락 해야 되겠다.
달락달락. 달락달락 해서 하고 또 묶어야 되겠어. 어. 그러니까 우리가 월드 여기부터 다시 하자. 숲속 네네. 걷는 거. 숲속 걷는 거를 보세요. 자, 저희가 지행역 저 3번 출구, 1번 출구였죠. 1번 출구를 지나서 지금 부영 아파트 또 대방 쪽 그쪽을 지나다 보면은 아마 사람들은 못 느끼겠는데 이 길이 진짜 숲속을 걷는 것 같은 느낌이 네. 드실 거예요. 그러면 이쪽 길에서 쭉 가다 보면 이제 보산역이 나오겠죠. 그렇죠. 네네. 네, 근데 이 맞아요. 길 자체가 오른쪽 왼쪽 길 자체가 좀 풍경 자체가 또 틀려요. 그래서 사람들이 보기에는 참 좋은 풍경일 것 같다는 생각이 들어요. 그렇죠. 네. 그러다 보니까 우리가 또 가면서 뭘 봤나요? 이게 뭐죠? 이거 저도 처음 봤는데 이거를 QR 코드로 되어 있잖아요. 네네. QR 코드를 찍게 되면은 추억의 노래가 나오더라고요. 맞아요. 네, 깜짝 저 깜짝 놀랐어요. 저도. 네. 거리를 음악의 거리를 만들 수가 맞아요. 있더라고요. 그다음에 또 각 집집마다 QR 코드 있는데 또 찍으면은 이제 작가의 그런 프로필도 나오는 경우도 그래피티 있고. 그래피티 네네네네. 프로필이 따로 있었어요. 네네네 네, 맞아요. 전 진짜 처음 봤어요 진짜. 저도 고산 쪽을 많이 다녔지만 이거 지금 맞아요. 녹화 안 해요? 자, 연습하는 그래서 거죠? 이제 여기는 네. 네가 그 네. 얘기 하세요. 네. 경사로 응. 여기가 어디든지 아니까 우리가 음. 행사 때 많이 가봤는데 이러면서 이제 할 거니까 이제부터 갈게요. 여기 뭐 어디냐면 여기 제이님은 어떠셨어요? 저부터요? 아니 이제 틀게요. 아, 제가 물어보면 이제 네. 물어보면 이걸 틀어놓고 뭐지? 요거 그거 아니에요? 요거였어요. 그거. 그죠? 제이님은 우리 이런 여기 근처 무대가 있잖아요. 행사 네, 많이 네. 하셨잖아요. 네, 저희는 어떠셨나요? 이쪽에서 행사를 많이 했는데 음. 정말 이 주의당 너무 좋은데 단지 한 가지 문제점이 저희 이게 경사로가 없어요. 아 그래요. 네, 그래서 무대에 올라갈 맞아, 때 없는 것 같아요. 네, 너무 그 장애인분들이나 조금 몸이 불편하신 분들이 계단 걷기가 너무 힘들어요. 그러니까 이런 거는 조금 고쳐주셨으면 좋겠어요. 그래서 제가 바로 또 그 다음날 와. 우리 문화예술 과장님하고 네. 얘기를 했어요. 그랬더니 바로 네. 계획을 세워서 경사로를 이렇게 예쁘게 아. 만들어 주시다고 네. 지금 준비하고 있습니다. 와. 우리 행정이 그렇게 네네네. 잘 돌아가고 있습니다. 아, 네. 하게 계단을 휠체어 끌고 올라. 스톱. 이제 끝났어. 이제 거기까지 네. 하고 그다음에 이제 이게 쭉 이어가면 참 좋은데 딱딱딱 끊기면 그때도 우리 그때 유튜브 봤을 화면이 때 약간 뚝뚝뚝 끊기니까 연결되는 게 조금 그지? 하긴 해요. 그래서 연결을 이제 이번에 편집을 잘 해볼게요. 그 얘기를 해야죠. 봐. 이제 틀어서 네. 우리가 보산 그래피티 갖고 네. 이제 산책로 바로 연결해서 소감 네. 신천 산책로 네. 소감 신천 산책로 소감을 그냥 말로 얘기하고 그 다음에 이제 제이님이 하고 그 다음에 도심 속 자란 메타길 걸었어요. 바로 연결해서 연미가 네네. 그래서 제가 네네. 저녁 야경도 가서 찍어봤어요. 네네네. 그래가지고 이걸 틀어줄 거야 연미가 할 때. 네네네. 자, 그러면 이제 그거 설명해주고 갈게요. 자, 일단 이제 녹화 시작해요. 네. 그래서 우리가 부산 그래피티 거리를 지나면 네네. 우리가 또 노선을 어떻게 정했냐면 바로 상패교 밑으로 내려가는 신천 하부공단으로 네네네. 가서 신천 산책로를 걷기로 했어요. 네, 맞아요. 그랬을 때 우리 신천 산책길을 걸으면서 어떠셨나요? 저는 그러니까 너무 좋기는 했었는데 딱 한 가지 조금 또 눈에 안 좋았던 게 그 한쪽 벽에 보면은 벽화에 이제 낙서가 돼 있잖아요. 그러니까 그런 것만은 조금 좀 조성을 다시 해주지 않았으면 좋을까 하는 얘기. 아니, 다시 하자. 다시 해요. 잠깐만. 네.
아 녹화를 그거 하지도 않았네요. 그거 그 얘기 하고 싶어요. 그 뭐. 벽에 막 낙서돼 있잖아. 음. 거기를 약간 이제 벽화 같은 거 해놓고 해서 문화거리식으로 거기서 사진도 찍을 수 있고 옛날에 어르신 보니까 다리 밑에서 색소폰 혼자 연주를 하시더라고요. 그러니까 그런 그걸 작은 얘기해, 무대를 해주고 싶었어요. 짧게 얘기해요. 네. 내가 이제 그거를 조금 다시 할게요. 얘기를 할게요. 자, 보산 그래피티 마을을 지나면 우리 아까 이제 무대를 지나서 상폐교 하부 공간으로 내려가면 네. 우리가 이제 신천 산책로가 나와요. 네. 거기를 걸으면서 느낀 우리 제이님은 어떠셨나요? 정말 좋았었는데 한 가지 이제 약간 아쉬웠던 게 벽에 이제 낙서돼 있는 부분들이 있었어요. 지나다니다 보면 거기를 조금만 좀 신경 써서 벽화를 그리던가 거기를 이제 포토존이라든지 작은 무대를 하나 만들어주는 것도 어떤 그 우범 지역을 조금 사람들한테 개방해주는 그런 쪽으로 좀 변했으면 좋겠어요. 네, 됐어요. 다음. 이 녹화를 이런 식으로 하더라고. 제이님 했고 신천 했고 이제 롯데마트. 롯데마트에서 이제 내가 이제 그래서 지나다 보면 얘기를 할게요. 그럼 바로 메타길 올라가서 거기 설명 들어가는 거야. 우리 쓰레기통도 얘기하기로 하지 않았어요? 쓰레기통. 쓰레기통 없었잖아요. 그렇죠? 그것도 좀 얘기하고. 네네. 자, 이제 할게요. 그래서 제이님은 그랬어요. 산책로를 지나는데 거기가 좀 사진 스팟이 돼서 네. 사진 찍을 수 있는 벽화도 좀 만들었으면 좋겠고 네. 또 조명도 좀 밝게 해서 저녁에 우범지대가 네, 되었으면 좋겠다는 얘기를 하셨는데 그러고 나서 우리가 어디로 갔나요? 롯데마트까지 걸어가서 롯데마트에서 우리가 메타세카이어 길로 우리 시가 또 자랑하는 메타세카이어를 걸었는데 어떠셨어요? 제가 아침에도 걷고 저녁에도 걷는데 그쪽 지행역 부근의 메타세카이어 길은 제가 어저께 처음 걸었는데 와 그 바닥에 그 벚꽃 그림이 너무 이쁘게 되어 있더라고요. 정말 깜짝 놀랐어요. 근데 아쉬운 게 중간중간에 쓰레기통이 좀 있었으면 좋겠는데 그 쓰레기통이 없어서 그거를 들고 다닐 수도 없고 만약에 커피를 뭐 한 잔을 먹든지 다닐 수도 없고 그게 조금 아쉬웠던 것 같아요. 쓰레기통이 없다는 게. 네, 그래서 저희가 이제 이 작년에 네네. 여기가 너무 어둡고 하니까 단풍을 이렇게 비치는 이런 경관 조명을 했었어요. 근데 이제 사계절로 바꾸면 좋겠다라는 시민들의 제안으로 이렇게 봄일에서 너무 예뻐요. 벚꽃길을 네. 만들었는데 네. 참 야경이 너무 예뻐요. 그래서 네네네. 우리 연미님이 저녁에 특별히 나가서 네. 찍어서 이거 이렇게 너무 가져오신 예쁘세요? 거거든요. 저 이거 네. 처음 봤어요. 네, 우리 너무 예쁘죠. 너무 예뻐요. 네. 진짜 연인들이나 뭐 식구들 와서 걷고 사진 찍기에 딱 좋은 것 같아요. 네, 맞습니다. 네. 이제 여기서 끝내고 진짜 예쁘더라고요. 근데 진짜 이렇게 돼 있어요? 네. 저기서 끝내고 그냥 빵이나 이런 거를 가져와서 한 잔씩 먹으면서 걷는 게 좋은데 이걸 들고서 끝까지 걷기가 너무한 거예요. 쓰레기통이 없으니까. 그치. 네. 일단 네. 쓰레기통 얘기했죠? 네네. 됐어. 이제 마무리할 거예요. 네네네. 마무리는 뭐냐면 이제 연결을 다 송금했고 마무리는 이렇게 걷는 거를 종합해서 저희가 한번 만들어 봤습니다. 네. 한번 영상 보고 가겠습니다. 네. 이렇게 얘기할게요. 네. 네. 그래서 제이님하고 연미님하고 너무너무 즐겁게 우리 또 예쁜 길 크루분들하고 같이 걸었는데 너무너무 좋았어요. 너무 그래서 좋았어요. 네. 동두천의 동네 한 바퀴가 이렇게 좋을 줄 몰랐고 맞아요. 네. 한 시간이 한 3시간 30분 정도 걸렸던 네, 것 같고 걸렸어요. 중간에 다리가 아파서 힘들기도 했지만 그렇죠. 네, 다 평발이고 뭐고 해가지고 힘들기도 했지만 네. 너무너무 즐겁게 걸었던 그 순간을 네. 우리가 이제 영상으로 한번 담아봤거든요. 우와. 한번 보도록 하겠습니다. 네. 저 영상 사람들이 보고 깡패냐고. 아니 이거 처음부터 안 되고 중간에서부터 나와가지고 바로 그랬어요? 네, 화면이 다시 한번 들려볼까요? 네.
이거예요? 네. 저 음악도 없이 음악이 있었는데. 있었어요? 근데 음악도 없이 제가 춤을 춘 것 같아가지고. 네. 맞아요. 이렇게 했고 네. 우리가 제가 이제 통편집 해가지고 네. 사진으로 한번 만들어봤습니다. 네. 사진으로 만들어본 영상을 우리가 와우 멋있어요. 어때요? 너무 좋아요. 여기 그러면서, 진짜 메이크업기는 네. 최고인 것 같아요. 네. 우리 이 사진은 우리 장혁진 작가님이 네. 이렇게 해주셨는데 우리가 찍은 자연스러움을 네. 너무너무 잘 표현을 해주셨던 것 같아요. 네, 맞아요. 네. 와, 이건 진짜 신문물이었어요. 네. 절로 네. 몸이 움직여지네요. 또 이 음악을 편집을 하다 보니까 1분 이상이 넘어가면 네. 잘려서 음악이 안 나와. 아 진짜요? 저작권 때문에 아. 돈 주고 사지 않은 이거 보이시죠? 다리 아프다고. 다리 아팠어요. 진짜. 제가 또 무지외반증이 있었는데 발가락에 붕대를 칭칭 감고서 걸었던 적이 그러니까 유참에는 아주 그냥 힘든 상황. 네. 네. 이렇게 해서 저희가 네. 3차 예쁜 길 동네 한 바퀴를 네. 잘 걸었는데요. 자연 속에 걷는 것과 도심을 걷는 거는 참 많이 틀린 것 많이 같고 들어요. 예, 동두천시를 이렇게 변화시킬 수 있도록 사진으로 볼 수 있다는 게 네. 너무너무 좋았던 것 같아요. 네, 네, 그래서 우리가 걸었다는가 내가 지행길, 네. 보산역, 보산 네. 그래피티 네. 벽화 마을, 네. 그 다음에 신천 신천. 산책로를 상배교에서 우리가 신천 쪽 롯데마트 쪽으로 네, 해서 거의 걸어서 끝에 네, 어디까지 갔죠? 네. 거기서 또 메타길을 돌아서 네, 이렇게 네. 왔잖아요. 네. 그리고 보산동에 또 맛집도 네. 굉장히 많은데 네. 우리 시민 여러분 다음에 한번 동네 한 바퀴 저희 코스대로 한번 걸어보시고요. 예쁜 사진도 찍어보시고 보산동에 있는 맛집도 같이 한번 했으면 좋겠습니다. 맛집도 찾아가시고 경제 활성화에 도움도 좀 주셨으면 감사하겠습니다. 네. 오늘도 예쁜 길 이미지를 담기 위해 노력하고 있는 이면수 지연미 박재희 였습니다. 안녕. 안녕. 다음 3차도 기대해 주세요. 그리고 구독과 좋아요 꾹꾹꾹 부탁드립니다. 눌러주세요. 안녕. 됐어요. 네. 우리 저거 하나 다시 녹화해야 될 것 같은데. 뭐? 우리 아까 그 야간 조명 그거 있잖아요. 네, 그거 거기 한 번만 들어가. 더. 그거 한 그 번만 부분만 다시. 다시? 네. 네. 중간에 중간에 저게 끊겼어. 응. 아 그래? 응. 이거지? 네. 네. 그러면은 네가 하는 거야? 네. 언니가. 아니 내가 이제 얘기를 먼저 할게요. 멘트를. 네. 내가 시작. 이걸 틀어놓고 해. 얘는 네. 좀 기니까 네. 네. 틀어놓고 해도 되더라고. 네. 그래서 우리 연미님이 네. 낮에만 보여줬잖아요, 네, 저희가. 네, 네, 네. 근데 우리가 동천시에서 경관 조명을 네. 봄, 여름, 가을, 겨울로 너무 예쁘게 꾸며놓은 곳을 너무 예뻐요. 밤에 나가서 오, 찍어오셨어요. 네, 어떠셨어요? 어저께 저 찍은 건데 저 네. 집이랑 전 신랑하고 가는 길이거든요. 아. 다들 저 길을 보고 너무 깜짝 놀라더라고요. 근데 좀 아쉬웠던 게 저희가 이제 커피잔을 하나 들고 갔는데 다 먹고 나서 이게 버릴 곳이 없으니까 계속 끝까지 걷고 싶어도 이것 때문에 그 휴지를 버릴 데가 없어서 그게 너무 아쉬웠던 것 같아요. 중간중간 쓰레기통이나 이런 게 하나 있었으면 좋지 않을까라는 생각이 드네요. 네. 그럼 네. 제가 의원으로서 네. 네. 시민의 네. 민원을 수렴해서 네. 확실하게 네. 제안해 보도록 하겠습니다. 아, 정말 화이팅! 좋은 것 같아요. 네. 그러면 사람들이 앉아서 커피 한 잔을 즐기는 여유도 가질 수 있고 예, 너무 좋을 것 같아요. 네. 네. 알겠습니다. 이렇게 네. 밤에 나가서 네. 많은 시민들이 네. 우리의 예산이 잘 사용될 수 있도록 걷고 네. 느끼고 즐거웠으면 좋겠습니다. 네, 아, 저도 네. 너무 좋을 것 세희님은 같아요. 어떠셨어요? 여기 너무 좋아요. 한번 꼭 밤에 나가야 되겠어요. 네. 네. 네, 알겠습니다. 동두천 좋습니다. 네. 아, 자. 좀, 네. 됐어요. 네. 이제 다 했어요. 우리 하다 보니까 너무 잘하지 않아요? 잘해요. 이제 이걸 담아달라고 해야지. 저분 오라 그래서. 오라 그럴까요? 오시라 그래요. 이제 네. 3시 됐어요? 넘었어? 네, 넘었을 것 같은데.
3시 18분. 이제 가. 네. 보이는 라디오 장혁준님 맞죠? 내가 얘기하고 갈게요. 네. 오신대요. 자, 핸드폰 가져가지. 저기 이거 다 했는데 여기다 좀 담아주세요. 아, 네. 그 담는 거 어떻게 하는지 다시 한번 매번 와서 배울게요. 아, 이거는 어렵진 않고요. 녹화를 여러 번 끊어야 네, 다 끊어서 했어요. 아, 왜냐면 편집하기가 너무 불편하더라고요. 통으로 가니까. 그쵸. 네, 그래서 짜집기 하는 게 더 낫겠더라고. 네네. 그래서 지금 파일 12개로 나눠서 녹화하신 거를 그래서 제이님하고 연기님하고 너무너무 지금 사진도 찍어보시고 고산도 녹화가 됐네요. 네, USB를 다 넣었습니다. 오늘. 네, 감사합니다. 라디오 스튜디오로 보면 네, 그것도 넣어줘야 돼. 네네네. 얘를 그대로 들고 갈까? 거기는 라이브 할 거니까 녹화가 되겠죠? 유튜브에. 그럴 거예요. 네, 그렇죠. 네, 그렇죠. 네네. 사진만 몇 칸 찍어. 이거 제가 가져갈게요. 이것도 같이. 네. 이거 왜 안 끊으시지?